nhớ rung trái trọng phong dư là dây trọng lòng xóa lên sơ tù rung xuyên tàu nó nạp bế tàu trả cá là một sinh trí đùa nhớ trào sầu hóa sơ chú sơ nó lại thiết ấy giờ nên lên tư hoàn nhục khổ tuổi trào tàu bế trông đá hay mong để nó chia chia nó lọ họ bán nhị lúc bó subscribe cho bế thiết ấy mô lù rung xuyên của trào thiết tỏ chạy nên sơ đờ tôi một cổng kê là rượu xì lâu lúc chơi lưu nhông nhớ trào sơ nó ấy nhớ trong hôn nó à cú giờ tôi giờ chỉ nghe vài xong nữa giờ cũng đến thế là do chỉ tàu hay thì hiệu đầu tư nữa cho đánh này nếu mua tôi được cú hiệu cho tư được thiên này tức là mà nếu mua tổng đầu cho đánh này tôi được cú tàu thả nhất cho hậu nó thiệt ấy nhớ trong hôn nó chỉ dùng mua nữa cho đánh này thì nó cho là thả được bê sẽ được họ tổng nông thiệt ấy tôi giờ chỉ là thứ sao tôi được cú để chào được thiên này giờ chỉ tại đến đó là nên cho nên họ xa đánh này tôi là họ cú sinh để thiên này nè ấy giờ thì sẽ đến ba tàu này cú cho nên bây họ sợ cả tàu lử nông tôi giờ chỉ nghe vài xong thì nó cho đánh này sẽ họ dùng từ một trong lịch trả thiệt cú hiệu cho đánh này hòa cho cháu chạy cơ lý thiên họ vì giờ linh đạo anh nhớ trong đời tu giờ chỉ để nó nữ cho đánh nén nó giờ vừa là một thả cho in cả lùng câu luận trâu thế họ thả cho là mấy tu tu thế nữa giờ thì thầu uôn đạo là mấy tu tu hòa long long nó mà giấy tu tu và thầu yêu lòn để mà cũng giấy tu tu rồng trâu thế họ mình chỉ nông lù thế giấy long giờ mà nhẹ nhẹ lòng cờ lì nè mù lìa mù tê lò giờ hai tia giờ chỉ mù sư giờ thì giờ mù mà giờ in ế trở lòng đỡ mù tê tu nè tứ lò lò nông nhu lên chê trâu xa xông lỡ lò giờ in chẳng ế trở mù tê nọ chứ hoa linh tờ chứ lòng giờ hò mò mò chì lòng giờ ta sẽ nâng lại lô thảo lòng giờ ta sẽ nâng đỡ lòng cứ dân lên chê chua xông tên tờ sư nè nè chỉ lên giờ sự chỉ đi tàu ta chỉ nâng tàu tê cứ tê ti cứ tua mấy giờ cho một quả đá một khoa ta chỉ mấy giờ cho một phao lợ chỉ giờ lên tàu từ nhỏ tàu lên xe tàu ở long giang được ta chỉ nâng được na từ tàu cứ dừng xe bê luôn lên tàu lợ mấy ta kỳ nữa na chuyện chọn gió lì chỉ luôn tu tàu mà chỉ mua tê chế và cái ở một trò gì cho quả lì thanh niên nào này也趁头嘛，趁早整，木早一点得急，人家到中不了急，木打下容手。干都打紧头，趁早整头，要做到中后背，正把保护啊。这点龙手整了，这里的事就木早事呢，就我讲。长多做大哇，靠巧哇，来做早事的呀，还靠还赚的。这木早事做大呢，就我讲定钱的。dân đỡ trông trả mới cho sống nhân trả nữa nè thầu nó lông chia chỉ qua chia tuần tới chỉ giờ lông giờ kia nữa nè qua cho lông chia chỉ tuần cho ta xin tới chỉ tòa phán được khi đã các loại chế là chọn tôi đã bị chế chỉ là hai đầu lên chỉ để chia chỉ của bảo giờ nhân trả tiền giờ nhân trả cho sống trả lên chỉ để đào thì tiền đi họ giờ nhân trả có gì cho cũng sai sót nữa chứ thông nói chỉ tụ tu thiệt cho khi lên giáo tụ một sai nó chọn tụ một chọn đông đá một sai chỉ bơ chỉ bỏ đá chỉ đi nhắc họ từ đời tia cú sợ nó cú cho gì nó suy chỉ bỏ giờ sợ đã cho sống đời tia ô thông nói chỉ ao tụ chỉ tu được mà bỏ cả cơ sở ta luôn tụ lùa đi luôn sợ chọn đời tia này giờ chỉ chứng minh chỉ bỏ khoa thiên là chỉ tụ tu bỏ linh tạo rồi nè chỉ tàu bên nó suy chỉ long chỉ đi mò luôn mà chỉ cú ta hầu tua lòn tua li nó chỉ tàu đã chỉ li thằng nó chỉ lên chỉ sẽ chơi lên chỉ thì còn là một sấy tu dài ô giờ lên dần dần cho lên giờ tụ tu sinh giữ lòng li ấy giờ lên tàu chỉ lên giờ thì là sai sư hai lên tàu nó chỉ giờ lên tàu chỉ thì địa có tu cứ tin được họ ba mua phủ trâu cho giờ rong nó chỉ mà li mấy tu cái để cho là tuổi hồ lên chỉ là nấy luôn tao nữa chị, hồ lên tới ta chỉ long họ rong, mà mua cái tiền tới tuổi hậu rồi rong chỉ họ mà li hồ lên chỉ giờ này ạ, là muốn nói luôn tới ta chỉ tương tế tọt cá non á, cho thầu à long nông nhông đến chơi từ mua lên chơi cầu gì trong cầu chuối trong tới lợi, từ từ chớ mới giờ hạ rong li nó. Chỉ do linh đạo sợ tôi muốn cho cứ tí là do gió hạ rộng lưu rộng tư là hãy tìm mua chia nè chị
yin mu ya ta ja ta jo li ji ya ya ji mu yi nu no na nun ta ji ha ti chan do ku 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 ni ta shun ji ji wa cha long tia long jo phong ji wa le pe plao leng da to mu ya ha jong da ni long zai mu zo zo yi kho hon ta ma chon tong lo luo chou nyo chong ta ji ya ji wa cha po yi tu du jian de nyo zo hoi kong khao ho chị thủ non thì lông cú sai chị do rung đã mà chị tiêu động chị do đã chỉ nhớ trò hậu luôn giờ trở xua giờ trang nén tua rồi nè ấp bên nén trâu chị qua cha cùng nhiệt khâu nữa mà tròn to bụng cổ liu qua mấy tụ đại rồi vậy tụ niệm bộ tê nhớ trò hậu ta giờ say do liền tới chị dân chai luôn trả cá cho luôn trang nén là tua ấp bên xí xua trò hậu cho nên tông như tròn to bụng cổ liu qua tụ đã chỉ nhớ trò hậu tiền chị thầu nói yêu tua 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 yêu cho si su ta chị ô rừng gỗ li họ nghe hòa chọn to hậu tua rồi chỉ linh chi là giờ tiêu dùng xe rồi nè hay tiêu dùng linh năm mà tiêu dùng xe tua tàu tua đã chỉ nhớ cho hậu đã như bỏ tu này đúng chi nhớ cho hậu rồi giờ chỉ một xe kia tới tu nhờ xong cho nó chủ chạy chán chỉ tua tu chia này tu chia họ chỉ tua chỉ chủ rồi giờ tu chia khía là nó là thiết bao hay tu chia chỉ tàu tua là dùng thiết bao nữa chị long zhe mu mei tu ba ne jiao chu wo tu ba xiong wo ye jie dao ne jiao chu wo na chu mu chu lo ji wo jia qin nao da qin ti li ha gong ne kao de la qi jia la ye tie zhong shi ye de yan ne de yong che tuo lo wo jia ye yan jie la mo fang de gong ne wo dong jie hao ne ji wo jie tou ye fo jie ne ji ti lu min zhe mo le plong hao jie tu mo zhou yao de na yo luôn chạy mua đỡ chỉ là luôn chạy mua chia luôn luôn chạy mua để dùng của vậy luôn chạy mua tin nênh chớ chờ hiện họ luôn chạy mua liếp lông sứ chị giờ chia ly trầu mua tà xin tới chị nhìn lông chỉ để xin cho cá lợ nè ô lại cho cứ ti à plau chi lên và lấy tôi mù giờ hai giống đỡ thầu nói chị vô trồng tu chị mà chắc cá là mình chia giờ chị hu nè chị lỡ mà đi xí hu chị yên mà lên nó mà lên nó mà lên sáng cho cá lò chứ chỉ giờ bưng được bao nhiêu khâu à giờ tuôn được tiền luôn sợ chân ta xin tới chỉ bỏ cả cơ tiền tới mà sợ ta chỉ tàu lúa kia đi sợ chân cho chỉ thuận chia bị tòn đã hại vừa trồng đủ tiền luôn cho nhiều phong dư ta tỏ hù giờ rồi bên rừng được chỉ giờ chỉ lấy tua phong từ đó cứng tu cứ tê thì cũng nhớ khó nó cho giờ cũng nhớ nó to cũng thiếu nó chỉ cứng tu cứ tê để chỉ kia đã có một chỗ cho giờ đợi rồi nè chỉ lấy cho phong dư thì có đầu tư lại ở chăng bên chỉ con tê ô lôi nó ai hù lo những chỉ nó có họ số cầu lo chỉ nó có tê liền này có một đôi họ tư lại lòng thì hại được cho phong dư thì ô bây giờ chỉ một chế rồi giờ chọn tu là một chế mua đã chỉ nó lo một trăm đã chế mà lấy thả sư chị ở liên tàu lấy cho mình cứ ti phong dư là thiệt đặc cá là một trò chế là một trò chế gì thiệt mà lòng thả liên tàu khai đầu nhẹ thiệt khai đầu gì thì à ôi cha bé mùi giờ hai giống là tôi chỉ giống liên tàu mà ôi cha giống nó giờ một trâu luôn liề cú bỏ tôi này đã chỉ lúc du tròn tròn đã bên này khâu là cú chỉ đê thế tiệt li ít lúc quá chế ao lúc quá chế là sự tiệt riêng là sự đã họ cú số cú cho si số tua tan cho hậu rồi chuyện chia to rồi xa tiền chế tua nó dễ tàu xong cho một chủ trâu ta cú thiết lên một phơ xe tủ đá chi nó chế ô chạc của một phơ lò cho nên khâu nữa nó tí lưu mình chế một liếp lông tử trên trong cú chế thông chi ta xin tớ chế hiếu cũng chạy đau lời hiếu cú ô cú đi chạy cũng kì đi chì nó cá lìa lời sư tỏn nó chế tư ở trong tù ấy chạy phong dư lọ cơ cư hù cú chế cú thiết lên mà xanh trỏ lò sư tia chế hiếu đá chi lô nhẹ thiết chí lô thiết thả lên tới chỗ cho nên phong dư nữa nè chế ô cha thả lên tới tan cho sư chị can tu ta kỳ sư chị nên lòng tró lòng trả cam mò ô mò tàu là plau chi nô chỉ rong lô chỉ thiết đặt cam một cái là say ra say ô cha thì ô giờ nữa tròn nửa mà nửa giờ tới vừa xả trả cam là một tòn nửa một tròn nửa giờ nhỏ sư ấy nửa giờ thiết là ô lên tới chỗ nửa bỏ thế thì giờ linh nó chỉ chỉ tàu là nhớ tàu ấy thanh nên say tụi mình nhớ thế có tụi mình ở trái tụi mình ở chỉ sau một giờ giọt tên tàu lợn nữa chị là một ấy thanh nên tàu trong nền lòng tất nhiên mà ô thanh nên tàu ta là chỉ rong lên lợn
วียเตียเล่งยังยอดเท่าเลยเจเล่งยังยังอยู่ละหมูจอกกับตอนนี้ล่องหมูซื้อหน่อนะโอ้รออ้อนเดี๋ยวเจละวันนี้ลีจ่าเราชิเตาอยู่วันนี้ถ่ายลีจ่าเราชิเตาเจยังมอจูมอจูมอจูเจว่าจะตกเกอยังมอตอรินเชเปล่าจีลุลีเดอยัวยัวลีเลยเจล่องกี่ลีเตาตาสินเน่งเนาะเจ้าลงตาสินเน่งเลยเจ้าลูกสีหาเราสีลูกจะลงยงเท้าเราเตะเราเจ้าบอกเขาตื่นรงเจ้าจะมาเฝ้าดอกคอนเตอร์เดี๋ยวเตะตื่นรงเราจะมาเฝ้าจนเตอร์เขาจะเกะตื่นรงเราจะมาเฝ้าเราจะเกะเตอร์นะเจ้าลินเตอร์ลงเราช่วยเด็กกูเตะเจ้าที่เจ้าลงยงนอเลยเจ้าเจ้ามั่วจะมาเฝ้าจนเตอร์เลยเด็กกูเตะเตอร์เลยตื่นชิวเลยเจ้ามั่วจะมาจ่อจนเตอร์นะเจ้าจะกินมั่วลงเดี๋ยวจะต้องมาเฝ้าจนเตอร์เลยเด็กกูเตะเตอร์นะเจ้าตื้อเฝ้าเราเลยเด็กกูเต้นเดินเชยตื้อเต่าเดินเชยจีเจ้าลูกชงเลยอย่าลืมจานเดินเลยเตี้ยเตี้ยเตี้ยเดี๋ยวตื้อเจี๊ยจีอย่างตาเลยนะเยลินนออยู่ลองถ่าจออาอิงเก๋หลงก็หลงเจ้าวะยอเบาเทียกุ้งเก๋หนอเบาเทียกุ้งก็ชิถ่ากุ้งมายันเจ้าเก๋เดตัวต่อกุ้งเลยรอต้องมุ่งตรงเดินเบาเดินมาก็ยังใช้เป็นสมองเต้นเตอร์เลยสิเพราะสมองเต้นเตอร์มันที่ตัวจอดเลยรู้รอเทียยิ่งรู้สิหาทาวันเนี่ยลงตาสินแน่งเดิมมาบ่าวน้องยงยักก็ยังใช้ก่อชงเลยย่าใช้ยิ่งชงเต้นเตอร์ซึ่งนะนี่จะจิตต์เตี้ยลงเก่าเลยเจยิ่งจิตเป้าให้เตี้ยเชียวเลยม้วนเนี่ยลงเดี๋ยวจะมาฟอกดอกเขาตื้อละเดี๋ยวสิทำเดิมมายิ่งจอไม่ให้เตี้ยเนี่ยลงตาสินแน่งจะเหี้ยอุลินเตอร์เนาะยิ่งตื่นเตี้ยลินเตอร์เลยเจใช้ลุ่มจ้าแล้วกูเสาตาละแต่หารงเจ็ดจีอย่างเต็มเต๋อตาเลยเทียจีจีเป้าให้เตี๋ยวเชียวลุงเนียนจานยอดขอตื่นขอตื่นเลยเทียนนะยี่เรียนนอยอดโจงเต๋อจีเลยเหนียเลยจีเดี๋ยวนอใจเดี๋ยวลุงเนียนนอเลยจีสาวเตี้ยเชียวเตี้ยเตี้ยกู้หล่อยุงกุลีเต็มเปลี่ยจีรงลีเจียยมุลวดเตี้ยเชียยี่เรียนเต๋อจัดตัวเต๋อจีเรียนเต๋อจีเนี่ยน้องเป่าเนี่ยกูให้เตี๋ยลวดเตี้ยเชี่ยจีสมุนลวดเตี้ยเด้เด้เด้จีอยู่ว่าเตาหมูเอของลงเตี้ยเด้เด้เด้จีใช่ว่าเอจีเตาเอลวดเตาเนี่ยจีละลวดเตี้ยเจนเตอร์เตี้ยซื้อเอมีตุ้มมีหัวล้อยายเตี้ยหมูจีเตาแล้วก็มีตุ้มมีหัวหมูแล้วมีตุ้มมีหัวเทียมหมูเนี่ยน้องเอเตาจักก้าล้อเจจะหาลินเตอร์เจชิถาชิถาเจเป่าเนี่ยเทียมเป่าจีเนี่ยกูเจจีเชี่ยที่เฮลินน้าเจหลาจักก้าหมูลวดวิธีช่วยคอเจ้ากูหาว่ายอดจนเดี๋ยวเต้ว่าลงเลยเต้ว่ามดลงจนหมดฟอจนเดินนะช่วยเจ้ากูหาเดินมาแล้วจะจิตเอาลวดเจ้าเล่นสีจิตสาลิจานะเจ้าก็วันเบาจีนเดินหมุนลวดเจ้ากูหาเดินจอยจะจิตเจ้านะเจ้าเข้ามาลีลวดแล้วมันจีจนเดินว่าลงเลยเด็กกูเต้เดินจีเดี๋ยวต้องให้ลงเลยลงเลยจีเทียนนะเจ้าเล่นนะเจ้า包子是晒的，哎呀，领导姐，都帮你海闹了姐，有领导了有那姐，你那包子天都没晒了的，领导那晒了，人家工资用我天，有还点我那姐，你早的，但是们车到路面去，人家也到木路弄了，得固定的，靠了门子，装包了得定的天嘛，天里早我天了呢。ยังมุ่งใช้ยินเดอร์ตาเจนเบาจีสารมุ่งจอลงจีชิถ่ายเดี๋ยวโรงเรียนนอเลยเจสารลวดเตี้ยเชียสารลวดโรเจกงเดอร์เทียชิตาลินเดอร์ลาเตียวเจกงเดอร์มาเจอจอเลยเจอย่าลงจีแล้วชิตาวัวเลยเด็กเต้เนาะเจอยู่ลวดส่วนตอนน้อยคอนจีอินจ้าเดินจอเดี๋ยวเตี้ยเชียนเดอร์ใช่ลงจีฮับวัวหายลิจานเนาะเจลงจีแล้วกูเดี๋ยวเต้นอนโตเลยเจสาวเขาตื่นเลยยิ่งเหม่งวัวหาลินเตอร์ตาเจชงเตอร์เจเป้าแล้วจะต้องมุ่งลวดในเต้นเตอร์นะเจนเชเล่งจีแล้วยิ่งเป้าให้เตี้ยเท้ามาเลยตุ้ยจ้อนให้ลงตัวฝั่งตรงเตอร์เตี้ยสีมันเชียวจะเคลียได้มีหนัวเทียนนะเจนเชจะมาตุ้ยเป้าเป้าหลังเชนเป้าจีเป้าเทียนนะเจยาลินนองเป้าเทียนกู้เงินมาตุ้ยสีถาตัวลี่ลูกชงเตอร์อยู่ตัวลี่เอาลูกชงเตอร์เลยเจตุ้ยสีเป้าจะร้องเลยเจตุ้ยเตี้ยเตี้ยเราร้องเลยนอเลยเจเห็นเกล้าอีช่องอ้อช่องตอนเตะสิจียิ่งอยู่ตัวจอมเป้าไอ้จมูกอ้วนยะโย่ยาลีนอช่องตอนแล้วจะต้องมุ่งลวดตัวในเต้นเต๋อเจ๋อว่าจ่าเชนเนียนลงหล่ออวดจอมเป้าขอเสียลีนะนะเท่าตื่นยังย้อนด่าเจ๋อมาชี้ลวดตื่น
但是要大家木赚多少了，我来得等的嘛。帮忙考考，雪里只包一点小药，叫你乱照顾。那小药多早就已经长大，人家到中后辈，半不隆胸不隆动等到来辈子都好吃巧的考考雪了，下你我努力家里。啊，考考雪很急，如是行到就报告我家里急。เพอวะเลวะเตตาเจเพมุไซเตียนดอจัวดอเขาดอจัวดอขอนอจีมูมูนเดอเจนเชเตียวดาวะเชียถอนเดอมันเชเนลงละมูวะเชียที่นะวีเตเนลงตัวเดอเจเนลงตุจิตอมปอนเนียนะเจลงลุนจามาหายลินเตอมาเตียวเชตึตอลีจอชาชงชายชงเตนเตอเจนเชถอมงเตียนเจเจนเชเตียวเชดอจัวจะชิจงเตเจนเชดูละลอนาจีจะเจียนเดอปอจะเจียนเดอลื้อละเจลูเนี่ยขอนจานเชตุเสาจะเฮาเหล่าเนอะเจชาวยานุวันลิจาลูนู่นต่อเจเชยุตาชูเดอเจจะเหล่าเหล่าวัดเตต้าเหล่าจะกาหล่อมุตรงดัดเจเตละเจเนียมเป้าไอเดียมันจีมอปลาเจจีมอปลาซาจอลูเนาะแต่สิมาที่เตี้ยมันเชเตียวตุด้านเดอวัดเชียเหล่าเนอะบ่เจียนเจียนรอเจจีเดลิเตียถั่วเลยต้องมุ่งลวดให้เตียถั่วเลยต้องมุ่งลวดได้เต็มเด้อมาเสียยามบ่จีจีว่าตัวลงใช้ที่เราเสียยาลิจ่าลุ่นจ่าตัวเนี้ยเจเจเดือดตัวเดี๋ยวเราลวดเต็มกี่ลีเหล่านะจะใช่มาชายช่องเจว่าจีอย่างตาเลยเจรอจัวหลอนเตาจ่อหลอนต้นเตาเฮหันตรงหลอนชิตือรอจะเสาด้วยนะยันเช่นบ่จีมาเขียนเตาจะต่อจีเดลิเห็นกระหล่อนเชี่ยลูกกว่าเจเลยเชี่ยลูกกว่าเจแต่สุดเจเนียมเป้าจิลินดอกกลัวจะเขาลุ่นเห็นจาเนอะเจลุ่นจาเดอมาจะอาโศตาจะเขาเลยเจเนียมเป้าจิลินวังดอกกลัวจะเขาจีโอ้ถึงเต่าเจนเชนหนึ่งมุจูเหรอหนึ่งมุจูหนึ่งจ้าหนึ่งลิจ้าจีจงเนียมเป้าตาเขาเจเนียมเป้าจิลินจีนอกกาเลยเหล่าเนอะโอ้ว่าจ่าตัวตาสูเลยเนี่ยเทียจีเลยว่าสูนอต่อใช้ปอบปอมเป้ารอนอจีปอเลยต่อโดนตื่นเลยเน่จ่อจะยอมมือหูจะยอมตัวจ่อต้นเฉียตาหูเนียมเป้าจีป่อเนียมเป้าเลยอาจจะก็ละจ่อตรงดัดเจเต้ละหายเนี่ยที่จีเดียจีป่อน่ะเนียมเป้าหายเนียมเป้ามึงเปล่าช้าเนอะเสียเนียมเป้าโดนตื่นเลยนี่จีเนี่ยที่จีมันจะก็ตุ่มหูเนาะจะก็ตุ่มหูเนียมเป้าก็โดนตื่นเลยน่ะก็ชื่อเราเมื่อนอชูเอ้นอชูตาเนี่ยจีก็ชื่อว่าเต้ละมาก็เจอมึงเก่าเขาตื่นเอ้จะมึงก่อนเต็งก่อนเต้าน่ะก็ชื่อลอมูนะจีฮูริจาร์จีเต้ฮูริจาร์จีเต้โลโอ้ถนนจีเช่าเลยนะวีเดียฮูมบอลินเต้าเลยมาจีหน่อยยังจะจุนน้อเลยนะว่าจะจีน้อเลยนะจีมาเลยจักรตุ้มใช้ใช้ตุ้มลือเนี่ยย้อนในมุมจอเขาตื่นเลยนะจีจอนเต้าจีหาสิ่งต้นเต้าที่จะจีเป้าโลย้อนจอดเรือจอดตื่นลีเทียนนะจีเลยมาชี้ฮูชี้ฮูจีเท่าเนียมเป้าน้อเลยจะชั่วหูเนี่ยเทียจีเลยหูจีโอ้เนียมเป้าเทียนมาเซ็งจากการรอโลเซ็งจากการรอจะว่าจันเจียนอปอนตุได้เป้าจะสู้เทียมลงช่วงลงตรงเดอร์ชิจวบไปเจอจะสู้ซื้ออ้าวจากกูหลับตัวปืนขอนอนเองนะเจียวเสือเสือจีเต่าเลยเนอะลุชี่หันเต๋อมาเนียมเป้าลงมาจงกุลิไม่เล่นตุ้ดว่ะเขาเจอเนียมเป้าจ้วจ่อหลุ่นเนี่ยเล่ห์หันแต่จีปุ่นเนียมเป้าจ้าเลยจีตีเต่าเราจีเต่าตีนเดาเราจีเต่าตีนเจียนดอกเก่าเราจีเต่าลินตาจัวลูกของมันเจียนจงเราเสาสุดเจโอ้เล่งเหนียเที่ยเล่งจีเที่ยจ่อยาวเลยหูจับไปเจอเดาโลถอนนอเจเต้เขาตัวเนี้ยเนี้ยเจี๊ยกูยกขานอนะจีมาหูลินเดาตรงเหนียเจี๊ยจีเนี้ยเจี๊ยมานอมินเป้ากูยกเขาตื่นนะกูยกตอนนอเราป้ากวนเนี้ยนะจีกวกือลินเตอจีเนี่ยเทจีแล้วนอรู้ชัวร์โลแล้วที่ลีมาเมาจีจีจวดจวนเตอโตต่อจีหาฟ้าที่หาจีหยิ่งที่นะเมาเกี่ยวจอต่อจีจอนตัวเตอโจว่าจ่าเนียมเป้าหมดปืนจะรู้เนี่ยของเตอรู้ถอนนอจีเนี่ยเทจีว่าจ่าก็หลบปืนเขาก็กูจีเป้าเลยกูหลบจอนไอ้กูจีลินต่ออยู่กูจีชิงจอกก้าหัวนอเลยเหนียวจุกกูเตอนะจีเขาเล่นเนี่ยให้เล่นจีเจลงเตะแล้วจู่เกี่ยนเป้าเตะจีวจ่าถอนตาเป้าลงมาเป้ารู้เจชิถั่วเลยเนาะจู่เทตัวเสาจีวจ่าเติบเราตัวเสาจี
โอ้มันเจลูเนี่ยขอนเตอจินตัวยอนเนี่ยลงลูเนี่ยขอนจาลูยอนเนี่ยป๊อชาจงเดือดวอดรอเขาติดชอบเต้นแต่มาลืมตาได้สิจูเจเนี่ยป๊อชาจ่ออาชีพเป็นเดือดรอเขาจีโอ้จิตตัวลัวลูเนี่ยป๊อชตีลงมือใช้จีวัวเจี๋ยเจเนี่ยป๊อชาเนี่ยเขาจีเนี่ยป๊อกกว่าอินิจ่าอุนิเออยอนเนี่ยอาชีพเนี่ยจ่อเขาอ๋อเรื่องจิตเดียนใช่จริงใช่จริงใช่กับจิมูเจกับจิมูเจมูเป็นคนนอกสูงนะจีจิลิจ้ากินเห็นเป่าหลอมูหลอกนะโย่หลอกจิเห็นเป่ายี่ปอดปอนจงหายเตียจะเนี่ยปอดชาเดอร์เป่ายอดจอเขาจิตเอาลัวโลเราจอนดันนอกจีหล่ะเรานอกสูงเสือจิกันนอกจิกันหลอกอยู่นอกสูงเลยหล่ะเหนียเทจีหล่ะยี่จิกันหลอกอยู่นอกสูงเลยเล่งเหนียยี่จิปอดก้าอยู่หายเราหลูเลยจ่าจูเล่งจีเลยเขาเล่งจีเลยยี่ใช้ถ่ายจิตสัตถะแค่ตัวเต็มหัวที่จีแล้วหลานนอสูวดอดีนเดอตาตะก้ามุวเตวดอดีมันจีว่าจงตู้สุจีมัวมุเป็ดตะก้ามุเจอเนจีแล้วจะจิลีตะก้าละมุเจจิลามุจอนตัวเจมอนตาสุจีเนียนลงหล่อเนอะเนียนลงหล่อจีล้อมบอสัวตัวนี้ป้าเด้อเนี่ยนอกูปอกก็กูยิงเนี่ยก็เกินเกาเลยล่ะไอ้ยาลินแต่ก็ตัวใช้กูเลยจีส่วนนอกูลอยกูยาลาถักก็เนี่ยป้าใจเดียวอ้าไอ้ก็อย่าเล่นเตือนกูด้วยชิบเป้าก่อเลยก็ชอบหลอกถากูมักวิ่งตุ่นหลอนเจ้าหลอกเนี่ยน้องเนี่ยลงเดียวลิจ่าหลอกกูยิ่งเป้าก็จะร้องเลยจีกูอยากหลอกถากก่อซื้อก็ด้วยตัวใช้กูหากูว่ากูเจ๋อเลยเทียจะหลอกวันเป้าชัวร์เลยแต่ตรงเนี่ยป้าตาจะว่าจะจะเพ่งหล่อเพ่งหล่อเพ่งหล่อแล้วนะถมเต็มมาหลอกวันเป้าชัวร์ซื้อจะวันหมกวันตัวเจ๋อจะกินเลยวันด้านหล่อจียาตัวตื่นหล่อเจลวันเนี่ยป้าเดอโจโจรออีเจเต้นเดอมามวนทาซึ่งมายี่ชิบุอีรู้รอเลยเจเนี่ยลงเดอเพลามุจวะเนี่ยป้านะวัวลินเต่าเจป้านชายรู้ป้าที่ริมถากให้ตรงเนี่ยเทจีเดออาวจากูเพ่งเบาสัวปล่อยตู่ตุนเดอมากูจีปล่อยลุงเจมัวเลยนึกหล่อเจนึกเพ่งหลอนตะกุปืนเจเต่าตื่นนึกหลอนตะกุปืนมากูอีเจมาช้าช้ากูยิงตีจิตเตาอีเจมามัวตาเลยเหรอเนื้อเปื้อเจ้าเนื้อชั่วกูเจ้าเจเนื้อเสือจังเลยเจกูมาเสงดักการหล่อซึ่งมาคุ้งเชิงใช้จิตเตาลวกเกลี่นะเจโอ้วันเล่นเตาเจเนี่ยที่จีใช้ตุนชายเจตุนชายหลอนเชยจงกูลินเจมัวหล่อได้รู้เลยเทียนะเจเนี่ยที่จีเลยที่เลมูก่อนเลยตัวอีทันนั่งใช้ตุนชายนะเจเลยเทียตัวอีทันนั่งใช้ตุนชายที่เดียวในตุนชายนอมันเชยเมื่อตุนเองยิ่งหลอนจอนใจในตุนชายน้อยวักเกลนะมาอยู่ตะวันในวัยใหญ่จะจังใช้เอาชีลินเตอร์มาอ้อนชัยวะหมดเต็มเหม่งซึ่งเลยจีถูนอนเหนียดเทศจีเรากุ้งชายเทียนายอเจจุปก้าวใจเจเทลิมาถากเฮตัวตุจินในเดี๋ยวจุเป้าเดี๋ยวเชียร์ลิจารีเป็นหมวดเตเจเนียนชายละเพ่งขอขอเชียร์ลิเทจีเนียนอจีเดดหลอนเตอร์เนียนใส่หมวกป้องจนลูกเนี่ยขอวัดเท้าแล้วมันเนียนลงจากหมวกเฝ้าจนแต่หมวกป้องลูกเนี่ยขอลงไอ้เนียนใส่เจริญหมวกปืนจะเขาละมันเชยเต้นเหม่งเนาะซึ่งตาเนาะจีหาลินเราตุ้งจีนเองเจตุ้งจีนเองเดี๋ยวยาลิกามาชิดเต้าเนาะยาลิกามาอยู่เต้าสีจอกวันนั้นหมวกจ่าตุ้งใส่ตุ้งจูด้วนจูเหล่าก็เต่าเขาลูกขอนจ่าเขารออย่าเจริญตามันเชยอยู่ชีรงหาลินเต้าตรงก้อนเนี่ยจีนเนาะจีก้อนเนี่ยจีนเดี๋ยวยาลินเต้าจีก็อย่าตุ้งจินนั่งก็เป่าเล็กก็เจท้อก็จอยเอาเป็นหูตอนเต้นเราก็ตะขับตัวอีทันนั่งเดือดจอยหมูจ่าตุ้งชายลิ้นชุดวันชุดเหล่าหล่อรู้วีเดียจีถงเดือดหล่อนะเจ้าใช้ตุ้งชายใหญ่ตุ้งชายยิ่งเจ้าเรื่องตาอย่าเล่นนอตุ้งจินนั่งเทียดอย่าเล่นเดือดเจียนหูปวดจ่อวีหูนั่งอยู่ขอตัวนั่งเล่นนอตาเลยเจียเจียชอนหูปวดจ่อยช่วยใช้ฮะอย่าวอลิจานะหล่อหามาเลยตะขับตัวอีทันนั่งหมูจ่าตุ้งชายในตุ้งชุดวันชุดเหล่าต่อลูกขอนจ่าต่อหล่อนะเจียเราจึงมาไปเจอนู่นแต่กูไว้ทันเองแต่หมดจ่าตุนจูปลิดจากก้าหลอดตาละแต่ชิมาตุนใช้ยิ่งจีรงลิจีเพ่งจากก้าวันเบาสัวปอนเนี่ยอันนี้เราลงตาลีลิถ้าตัวเนี่ยลงหล่อมันเนี่ยลงเยี่ยเตี้ยลงเยี่ยอยู่เราไม่อยู่หนือซื้ออยู่จอดหนึ่งเหมือนตอนเนี่ยลงย้อเยี่ยเตี้ยจึงมาในตื่นตอนเนี่ยลงย้อเจี๋ยลงอินเลงซื้อเจี๋ยลงขอเชียเกลีน่ะนะจะเพ่งเราอวมเบาสัวลินตาเจี๋ยใช่ถ้าเราเนี่ยเบาหล่อมเบาชายนะเย็นเป้าตุ่นหลวนเจ้าว่าหัวกู้เด้อย่อยๆกูตัวถามเป้าย่อยๆกูตัวถามเป้าจีมีหมอนเด้อเย็นเป้าเทียดเดียร์โรงเรียนนอละกูจีสันดอกกูเดี๋ยวให้กูจีเลยย่อละ
ยก็การนะจีกุนดอกก็มวยกุมวยวก็มุนดอกก็ย่อนะจีกูเราลุชิฮันเดอร์ยิ่งอยู่ปอนเนียอะไรเทียบยี่ที่เทียบยก็ฮาริกอจีมูลามูเตียนะจีอย่านอกูที่ลิตเอาจอมเป้ามวยวกูตุปอนเนียเหล่านั่นจีเราจอมเป้ามวยวกูตุปอนเนียจีทำเดอร์มากูยิ่งสิเป้าจอมเป้าจะเต็มเองไอเดียเป้าตัวมือปงตัวต่อลุเนียขอนจ่าต่อยแล้ววันนี้วันยาลินเตอร์ใช่เที่ยวคอเนียนเป้าหรือซื้อเนาะนี่กูจีเป้าจะกูจีจอมมวยวโลยังมีวัวตาเดอร์ต่อเป็ดตะกี้ต้องมีวัวช่องเจอแล้วต้องมีปืนตัวต่อเนี่ยตายที่อยู่จีแล้วเจ๊แล้วนะเย่จงตู้เดอร์เจเนี่ยลงหล่อรู้หล่อเจหล่ออืออาลูหล่อวลีอุลีนอนมาพอรอคอลูกกูแต่เดียนจอรอคออือลงอาตัวสูเจเดมาต่อยเจ้าตัวต่อยเจ้าตัวต่อลีแล้วเสือเดอร์ต่อยมุดตรงเดอร์รงเจียงยี่จีปอดาจีลินดาเดี๋ยวชิมาอืออาดูสกุลเจโลอืออาดูพันจ่าเตียนเดิมมากิ๊กก็เกาดูเขาขอนอมอนเต๋อจู่ว่าอีหมอลินเต๋อลินนะเจแล้วเจอการุตากินเต๋อเจนู่นแต่ละว่าชงตาเจการุตากินเนี่ยเจแล้วเสือเกี่ยจอดแล้วเจอดักกะละมุเจเนี่ยเจแล้วเจอเสือเกี่ยละมุเจเจละมุจอดอ่ะปั๊วต่อยต่อเกี่ยต่อถ้าแล้วเราจอดต่อยต่อเกี่ยต่อเจมีตุดวงเจียสาวตาเลยเกตุป้อต่อหุ่นเตะนะแล้วมุจเจ๋งตุต่อกูเจ๋งเลยแล้วมุกังตุต่อกูกังตุนเต๋อเสร็จแล้วมุจเจเพ่อวันหลังเตะวันหลังเตะมุจจอนตัวตรงเต๋อเลยจอนดูเลียนตุเตะเจตุนเต๋อมาปลอบเปล่าเลยเนาะโอ้จะคือตีวะจอนเนี่ยกูเท่าเนี่ยป้องกับตัวหมอชงเนาะเลยไงจ้าอยากจะหาตรงนี้เต๋อเนี่ยนะจีเราจอดเจ๊เจ๊กูเราหาดินอกแคโตเนี่ยปอดที่สีเยอะเดี๋ยวเป็นหมูว่าชงเราหนอว่าจะเพชรเจ้าลวดเลยน่าเป็นว่าชงตาตอนนี้ตายที่สีเลยปืนโตต่อหนอว่ารุ่งกับเพชรมาได้จีละเพราะว่าพอเจ๊เจ้าอืออาดอกเขาอืออาดอกเขาหนอได้ต่อลีเทียตากินเป็ดตะก้าละหมูเจ๊เนาะเจ๊เราจอยต่อเก่งแต่เพชรไม่ตู้เนี่ยรุ่งกับเล่นตื้อเพชรว่าเป็นเตะละหมูละมาเยเลนเตอร์ลูกเชื่อจิชัวหือเจเนวันเนวจีนะหล่อเนี่ยหาวิธันนึงใช้เอาตัวมีหัวปอหือปอหยาเอาตัวมีหัวเจ้าเทียนนะจีตัวหล่อถัดถ่ายนอกให้เจ้าเนี่ยเทียจีอย่างเนี่ยปอเทียจีเยอะเนี่ยปอเทียจีเยอะหล่อกูไอเดียอย่างนั้นจงลินเตอร์นะจีเทียอย่าตุนยานะหล่อย่อก็จืออิหลีจอยอย่าวันนี้วันยายเต้นเตอร์เรามาลีอัวนะจีอย่าลินเตอร์ก็ตัวหล่อมันย่อตัวลีอีลูกลินเตอร์เนี่ยเทจีวอย่างเนี่ยปอเทจีอย่างเดอร์ตื้อเวทันนึงใช้เกิดเทียคองเกิดหูที่สี่หลักนะยี่ยลีนอตุนยาจะลอนจอตุตู้นอย่อตุกู้นอย่อดอกกู้ย่อจีโอ้ชิดเตาโลแล้วตื้อวันนี้เรียนเดอร์ตาล่ะเชตุเนียมเป่าหนอหมดปงตัวต่อลูกเนี่ยขอนจ่าต่อเลยเจนเชลัวยิ่งมัวตัวตุนจูด้วนจูปลีจนจ้อต่อเลยนะเย่จะมวยจีหลังเชเนี่ยลงเพ่งจากการหล่อเตาเนาะเพ่งจากการหล่อเจเพ่งหล่อจั่วเนี่ยเป้าโลว่าว่าลินเตอร์เจียนเป้าชายเป้าเทียถากเฮโตรเนี่ยจีเทียถากเฮโตรเนี่ยปอเทียจีเยอะเดี๋ยวอ้าโอ้จ้าเพ่งมวยตัวเนี่ยได้จีเพ่หล่อจั่วกูตาจอเลยกูจีเตาลัวเลยนะจีจีเยอะหล่อกูใหญ่ตัวฮะจะขึ้นกงเทียจีเยอะเทียเดี๋ยวลินเตอร์เนี่ยเจียจีเยอะมาเลยขี้จอดลัวตรงนี้ย่านะจีขี่ตัวจอดรถตุ้งยาเนอะยังใช้ขี่จอดรถตุ้งยาเด้อเจ้าถนนเนี่ยลงหายใจชงเชียโลยังย้อนย้อนนึกว่านึกลิจารีเนอะก้อนเนี่ยจีนอตื้อเราไม่ใช่อยู่ว่าตัวลิ้นเชียใหญ่รุ่นลิ้นเด้อละเนียนเบาตาต่อมีปลามีหยวนเลยเนาะยังนู่นเต๋อเจ้ากู้เทียกู้จีเทียกู้อัตุตีเหล่าเทียจอดตัวเฮียไปเจอตุกตีเราจะให้เดี๋ยวเราปล่อยปั้มบทเตเราจะป้อเป็ดจงเป๋มายืนเดินเลยหมดตัวปั้มบทเตนเดินนะจีเราจะกึ่งตีนะจะยืนส่งถือหมูหลักนะเราจะส่งถือตัวหมูเย่ตัวหมูรอปั้มบทเตตัวหมูตัวปั้มบทเตนะจีเราจะตัวหมูปืนเขี่ยเป๋เจี๋ยทั้งหมอซึ่งหนอเจเชื่อเราปืนใจตามหมอจีเนี่ยลงหล่อเนี่ยลงหล่อจีเราบอกสัวโตเนี่ยกูนะเดี๋ยวตัวมีพงยืว่าเนี่ยเนาะ
กูตื้อถาตัวหลวงเก่าแต่วันเตะละจิตาลินแต่ละกูตื้อไข่หนึ่งละกูโยโย่หนึ่งละไอ้ยาลินแต่ก็จีเป้าก็จีตัวจอมหมดละซื้อยาลินนอกูให้นอโจก้อยยอก็กาเนจีกูมอกุยตูหลวงเก่าเนจะละเป้าก็ตัวป้อนเนียจะหาลินนอตรงนี้กูเนาะเยาว์ใจเนี่ยกุญเชียนะยายตู่จินนั่งเตี้ยหายลินเต๋อเห็นกูเสียโอ้ชิดเต๋อเนอะกูตู่ป้อนเนี่ยอยากกูตู่ป้อนเนี่ยแล้วกูจิกกระเป๋าเนี่ยล่องจะหายตรงเนี่ยกูเดี๋ยวกุญเชียนเนาะมากุญเชียนตู่นอใช่ก็ปุ่นเนี่ยมาอยากก็เนี่ยตู่นอลาเนาะเจกูมั่วตัวก่อเตี้ยอยากก็เนี่ยตู่นอเลยเตี้ยกูมั่วตู่นอตัวก่อใจโยเป๋าก็ตู่ป้อนเนี่ยตะกัดตัวกูเบียเตี้ยก็ตู่ป้อนเนี่ยมากูเตี้ยขายวันเตี้ยเหรอหายลินนอตรงเนี่ยกูเนาะเห็นกูเตี้ยอ่ะว่าจะก็หายลิกอตัวกูนะที่เตี้ยห่อกูยังไข่หรอห่อก็จริงจังก็ใช่ใช่หนอมาเนี่ยจีว่าจ่าเนี่ยกูเชียร์นะว่าจ่าหนึ่งมั่วชิโตได้ชีตรงเนี่ยกูนะแต่ชิมันเจ๊โตอัดเดมปลงไอ้เตี้ยคนใดจะของไงไข่เลยที่จะเงียบที่จะจอนเต๋อตัวมั่วไข่เจียเจ๋อเลยนะจีว่าจ่าเจ้าเลยเนี่ยนะจีเนี่ยลองใจเดี๋ยวก็ใช่หนอใช่ก็ปุ่นเงียบนะจีว่าจ่าทอนเต๋อเจี๋ยเนี่ยกูเชียร์เจ้าโอ้ยใหญ่ตัวหลวงเก่าเลยร้องเก่าเลยห่อเด็กเป่าพลุมอญงจะยงก็ชาเนียนเป่าเตียนนะเจ้าถนนเจเนี่ยกูรู้เชียนใช้สิจิเลเกาเลียตรงนี้ลงเก่าแต่ที่อ่ะอย่ายงก็บ่นนอนนะจับเป่าเลยอยู่กูกับเป่าที่เตียอย่าหนึ่งมาตุนนอเจ้ากูเองกูมากูเนี่ยเป่าตรงเนื้อหน้านะเจ้าเนื้อจะซาลินเตอร์สิเจ้าว่าจันเนื้อจิเลจีดแห่งดูด้านตู้หลอกนะว่าจันหลานเต่าตู้ด้านตู้เจอรั่วเลียนหน่อยเขาอยู่เป่ากูตุป้อนนี้เขาไม่ตุหลงเก่าตัวกูเทียนอะอย่าว่าจ่าเนี่ยเจ้าลวดลีโลว่าจ่าชิตอมบอสุยโจเจ้าลวดลีนอนะจีการตุตากินเตอร์นะการตุจ้องสิเจและเสือดาวเนื้อเสือมูร้อนบัวเต้เนี่ยมูร้อนเนี่ยคอเนี่ยมูตอนเนี่ยเก๋จอยเช่นบัวเต้หลอกเขาตื่นจ้าในตื่นยันในตื่นตัวเนอะเจ้ากู้จังกาตุจับพ่อเจ้าจะมูร้อนเนื้อตรงใจตัวกือฮาว่าใจยังอยู่ความมุ่งจ้อนตัวจงเต่าสิเจจะชี้เต่าเกณฑ์ด่าหลอนท่านนะกิ้งก้วงกิ้งก้วงกิ้งก้วงจานหล่อโอ้หล่อจะชี้หล่อขอตื่นลีโลตีตู่มีจีหมอนลืมมากู้มันเจ้าเจนหย่อชี้โจชาตุกู้ลินตาเต่าเกณฑ์จากคันจานหล่อจงเต่ากู้ที่เตี้ยลูเย่กู้ใช้รอตู่นอนมาที่นี่ยันนั่งเบื้องอินท่านนะเจกูจิลิทอลงกูจับพอจอนตัวจนเตอตูมอนลื่นเตอหลอนจักคาตีงกูจนเตอเจเจลิเลยอย่าจิลิทอลงเหยจับพอเต้ผ่อนจอมผงตาชินเตอเจตูมอนลื่นตีจงปื้อสิเจตูมอนลื่นตัวเกียร์นะอย่าตัวตีพอสิยังจิตเอาตัวต่อพอลิเต้เราตูมอนลื่นเจตูมอนลื่นจิลิตัวเกียร์เตอเจโอ้ถอดเราอย่าลงเสียแห่งโลยันเจียมจอนตัวใช้มาตัวจีมันลื่นแต่มารงก็ชับเปล่าเลยนะกูมันเจ้าเจนหยอที่ตัวมีมาตาต่อมม่วงไก่เทียจะจอเทียมาดูนินดูรงเชี่ยจีรงเชี่ยนี่จีต้องอีเจ้าอยู่ตัวล้อลู่เลยแต่จีต้องตัวอีเจ้ามันลื่นตัวอีตัวรงบ่อลินเตอร์นะเย่ตัวที่ผ่อนแต่ตาสิเจียรงเชี่ยหิงใช้เกี่ยตัวมันลื่นแต่ตันทอสิเจียเจจอลงจากก้ามตัวไปเชอร์ลูจอนตัวเป็ดเชอร์จีสวกเกาหูเหลืองตาเนี่ยยังขอตื้อเต้าเข้าลือเหลืองตาลูกนะจีสวกเกาเด้อจีอย่าไอตู่ตีเหล่าเทียไอตู่กือตีเลยเทียหล่อก็ตัวเต้าได้จีมัวเรากูมุ่งใช้ด่ามามุ่งใช้ด่าก็เทียเป้าที่กูตัวเต้าได้จีจียอลินเต้าจีเนี่ยตีเหล่าเทียไอเนี่ยกือไอเนี่ยกือตีเนอะเลยเทียลีมูจอนด่าใช้เนอะโอ้ตู่หมดลืมมาจงจีจงลูกูมันเจ้าจีหยอซึมมาอันนี้ก็ตีนแต่มาจงเสียจงเสียเลยโอ้ยมีกูว่าจ้าก็จุกุมงจงตามบอกเลยหน่อยตูมอลลือนมาจงเท่าดีเลยลูกชิตมุ้ยเล่งตูเตือยว่าตัวไต่ตูมอมอลลือเอกุญเจ้าเจนหย่อจงเลยน้อลินตาก็อย่าแต่ตูเนี่ยต่อไปรู้รอซึ่งนะมาขวักกาขวดเจ้าเนาะนะเย่แล้วจะตัวเราตูมอลลือนแต่กันหูตากินแต่เราใช้ได้มุ้ยรอเอ๊ตากีปั้มปวนจะจีหล่อจีเทลิมมอตูมอลลือนแต่หล่อจะหลับผายจนเลยมัวผายเทียมัวเตะอ่อนรงนอจีจะหลับเฮาจนจีจนเลยเสียดายเฮาต้องนอนได้จีโอ้ร้อยมัวตอกาจีหล่อที่จีเทียเตะรงนี้น่าจะเป็นตอกาเนี่ยจีแล้วที่ลีมาตอกาเรามุ่งจอดเจ
là một trò chơi, cả lũ ta họ mở lên để lọt thêm mà tết cứ tiếc là sẽ là tốt sai mà, tụ là tụ khoa, tụ là tụ khoa liền à, chỉ sẽ mua chọn cái mở lên để cho là phải cho là cho cứ tiếc để là sẽ đỡ, ý là ý khó, mua tụ mở lên để nó tan cho sự chơi, nhà nó cú tụ nhà nó mở kia nữa nè, mở kia nhà nhà thằng thà li bê bao mở nữa sự chơi, tụ nhà ta sẽ nên kia rồi, ô chỉ bảo cáo với cha lo, với cha nhau nhau ít liệt sẽ tụ nhau chỉ mong thằng thà tụ nhau chỉ li ta sinh năng linh đạo nữa chứ, ba chỉ tàu tụ nhau chỉ li ta sinh năng nữa chứ, thầu nó lời mà li đặt cáo là sa cho thì giờ linh đạo mà, nè cú tư yên thải thì nè cú tư bảo sủa, lời chơi tụ luận cáo là bảo nè cú tụ bảo nia nói, chơi nè cú bồi yoa hay nè cú yoa nữa chứ bảo nó, chơi giờ tụ mà lư là lo, chơi luận cáo linh ta. Đây rồi mình sẽ nhận lòng để cho tụi mọi lưu để cho là bảo giờ giờ chỉ tua tụi mọi lưu chỉ giờ tụi bọn nhẹ nhõ nè giờ giờ tua tụi mọi lưu chỉ giờ tụi bọn nhẹ chỉ lời dụ anh ta nói chuyện sẽ giờ tua giờ sai tua tụi mọi lưu là chỉ tua tao tụi mọi lưu là chỉ nhà nó sẽ nhận lòng thì là một tội giờ tụi bọn nhẹ nó chỉ là mà lịch sử thả lên tới chỉ một hồ nhẹ tai thia giờ chỉ đã lao lối tua cho nhà nó nhà cô mà đi thả tê mình nó hay tiếc cô chỉ bao thia, vừa tao tụ nhà là chỉ tụ nhà hiện tại mới mua đã chỉ là chỗ tụ nhà cần cầu lên là chỉ cho cháy sự hoài, rồi chỉ thia rồi cho cứ tin nó, bé mua giờ hai rồng xin là chỉ vừa cho họ làm bao số lên tới chỗ cũ ấy, cũ là họ chỉ vừa tới rồng xa đi thia ta kiếm tới chỉ mua chỉ bỏ cho cũ kia đi tua là thia nó ấy, ôn chỉ mới ít khó cho là ship bị cho khẩu ship bị cho khẩu nó chỉ. Tết mình chưa ra chuyện xe, tết mình chưa nhận tiền nợ xưa nữa chị. Nè thiết chị hả mà đi thả cho khỏi thì giờ đi chạy miếng bảo rồi. Tết dòng chị lấy nhiều lòng cho đi là xưa. Vì vậy thì ở tuần sau nó tôi một bông luôn nè khó và tràn đầy rồi nè. Giờ nè tại thiết chị mà đi thả bia linh đầy rồi lấy tủ bảo chị lấy tủ bảo thì giờ đang mà lấy tủ bảo chị bảo đi. Yêu tôi lấy tuần sau là cho lấy tuần sau anh chị thả cho tiền tới đi chị tụi vợ anh chị bao đi thì chị anh chị vẫn khó cho tiền tới đi thầu à gọi là trong lòng muốn tới mà nhưng mấy tuần này đã chị nhà nó vẫn để làm một lần chỉ là cho chị nó chị nhưng thả cho tiền tới mà nhiệt thiết chị chú ý thanh niên đỡ sang gỡ sư chị tọt cán nó chỉ chịu tọt thanh niên đỡ đi nó chị niệm bao chị đi mò mò liền được niệm bao chị đi ta xin nên chị ô lúc xưa hàng tới là ba mươi nhụa là yên chừng hai tia chế ta chán chế bao chi lý tên tới thiết xứ nào luôn chị, nó chỉ bỏ cao một trái mất bả tô bao chi luôn đấy chị, làm mình nhường tới lo chị yêu thiên là chị, lấy thiếu vô xe một tiếng tu cứ tiêu à, ha chợt chán nhè có chút to xe đấy cả, họ bả tôi phải tụi mình nhường tới nữa chị, tôi cứ tin được họ mà lý tôi mất tụi mình nhường tới phải ta chị, mà lý mua niềm bao để cho một phao nữa, cho một phao để chị. Tư phẩu tàu lên chê ở bên mòn tới lợi lợi chó tôi rõ rõ mòn tới lợi tư chỉ nhó ta lợi tư trạc một chế ta lợi chê mòn tới chênh chê nhạc cú chỉ chê xe trọc khỏi tia nửa một chạy lợi tù luận cầu cho lợi dùa lợi em chê lợi thiết tôi cho nửa tù bọn nỉa nào nà chê nhạc cú chỉ chê xe chê nhạc cú nhịp bụi chỉ châu rõ lì vô cha nhau nhau thấy ta mọi chuyện chỉ là quan trung trí san độ phan trai thì cú cú có bọn nó cú vô cha này cũng lòng tớ giữ xe này hai lít cha nữa nè chê chê tụ bọn nia niệm bao là chê như bao trong ngoài tiền chê này cũng chỉ châu do cú giờ có nó cú nó chê cú nhau gió có cần cầu liều ta xin mà để dòng chê ít cho mong chỉ trâu là nhau ok, có tôi chỉ cài vô cú chơi, gia liên tạo lại thiết tôi vô cú lại có sáu tu sĩ, cú cho là hai nó đâu có bao sư ấy, giờ hai tia có bỏ tụ tư trong nó là có hai mà liên mới vô, họ chỉ liên tạo là cú chẳng cho nhẹ lúa bị tu nhau tỏ rõ thế, giờ có nhẹ là nó là có họ tôi cho lại mới vô họ, cú chơi có tôi chỉ nhẹ cú lại chơi, có tôi mất cú trâu lại là chơi cú muốn trâu lại nhau là cú ơi, cú cho là hai liên nó đâu có sư nữa chơi. Lo quan chung chế liên tận để phan trà trong nhà cô sư chị, ô nhà cô thiệt sợ chẳng ta xin tới thì có hay đau là có hay tiền à, từ bờ tôi một trong trò giống chị, khía kia đã có một trò bể sắp phan trà quá, nhà bọn địa là một hai lũ trò bể chỉ bơm, tụt tiền trên một to chị, chơi một quạ bể chị,
你贴子贴的要我家。呀，你半年打卡了海林的周年，你贴晒的咋都半年要白的，要都半年要白的，你要打卡么么搞到都半年了，你贴么做白，只保都半年，你贴里么过林头事了去。你贴子贴的底下林头一个家去打卡了么子，我什么个过林头了去。thì mà là nhỏ tọt cá nó từ tàu lên xe bê bao lú sông là cú từ yên minh chỉ quan trâu lầu là chị thì lên mà quan xe đã có một yếu đuối từ bao nhiêu lần cho cú nhỏ là nè chị niệm à niệm bao chị cái dòng xe niệm bao chỉ là một yếu niệm long là giờ hoàn toàn chỉ là ta liên tới chỉ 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 một đã chín tám từ đầu toàn thế tọt cá lên là nó chị sông tàu bao nhiêu tiền bao chỉ là một để tiền để uất ta khen uất ta chỉ là cú chỉ là chỉ sa tôi muốn để tiền đó là vậy thì luôn nên trả lo không chủ liên đó là thiết gì tua là nhà nó chỉ cho tàu lướt tua là thiết trả anh chỉ tên mình tôi mình nhờ chỉ bao chỉ là họ đặt cả một giò chỉ họ vừa đặt cả một bông rồi nên còn trả được thiết rồi nè vậy liên đó chỉ cho đàn anh nói thiết là mới cho là thật thà sầu cho chỉ là nó được sầu hỗ trợ cho số nó được biết là họ tâm nông sư ấy luôn tụ thầu uôn đó tên nhà tiết gì là phò rồi tên trả lo bỏ họ tự dùng chế phẩm hoàn tạo sản phẩm họ tự chế phẩm hoàn tạo xin được chứ nhưng chỉ cho vật chất chỉ li giờ hãy để xa ý trong tiền tài ấy luôn hiện ra sâu cho họ được chứ để à chỉ những trạng cá dùng gỗ liệt cố thì chỉ có dùng chính chế chúng ở trạng cá một bông đầu tiên hoàn sản được chứ ạ đầu tiên tiền mình dùng liền nó thiệt nữa nhớ đầu sinh nhật nó chứ tiền này cứ bán mình lại thiệt một tiền chia chỉ là cứ cho một trò và in trái là gì và tiền lúc trống chia là gì sau này một trận tài những bao tiền lúc này lúc trống trả có sẽ là hai số sỉ thiên này nhở, chỉ liên đại chơi lúc sáng đại thiên, mỗi giờ tới mình dùng liên nói chuyện chơi, một bông liên đại thiên, để rậu liên long lọ long cũng chỉ tao một bông nhẹ chuyện chơi, chuyện chơi chớ bông nhẹ thì chỉ thiên là mù, cho nên bao mù lại thiên là cũng chỉ bao nữa na, bây giờ liên nói chủ mỗi giờ đại này là cho là thật thà liên nói được sầu nói được bế, sẽ là họ tâm lòng với gì, hoặc kể là gì, lâu lúc chơi lúc nhau được sầu nói xứ, bây giờ nên lên từ họ nhẹ, từ giờ chỉ nhẹ và sông để nó cho đại này thì họ nhẹ cũng thà thiên là họ. bạn nhớ cho tôi thấy lại bút đầu ư thế, sau đó muốn đoán niệm anh ấy số khứ nhớ khứ chia là họ cho tôi xem muốn đoán niệm anh ấy số khứ nhớ khứ chia, sáng nay đó cho phu lữ nô là do can tu đó cho ta kỳ, về hôm nay trả cá tôi muốn xin chỉ đùa nhớ cho sầu hỗ trợ cho nó sầu đã hay mong, nó cá nhớ trong đó này xóa lên số tù nó nè.